ผู้แทนโอนเงินมาให้เรา ไม่ต้องโอนค่ะ ไม่ต้องโอนมาอะไรมาให้นะคะ มากินข้าว โอ้โห ข้อยละงึด ข้อยละง้อ เอฟซีของน้องฮักแพง มีทุกหม่อง มีทุกบ่อน มีทุกที่ ไปนั่งกินข้าว ก็ยังมีคนเสนอ อยากโอนมาลัยมาให้ จนน้องฮักแพงได้ปฏิเสธไป บอกว่า มากินข้าว บ่ได้มาไลฟ์สด เอามาลัยเด้อ ถ้าตอนแลงก่อน ถ้าใผอยากโอน ให้โอนตอนน้องไลฟ์สดตอนแลง ว่าซั่น กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน ทุกมื้อนี้นะ ศิลปินหมอลำ เจบ่าวลาวคิดว่า ถ้าผู้ใดสู้ซน ถ้าผู้ใดอดทน นั่นละแม่นหากินง่ายที่สุดเนาะ เป็นต้นแม่นมื้อนี้การเคลื่อนไหวของศิลปินดาวดวงใหม่ น้องใหม่ไต่ดาวของสาวน้อยลำเพลินโชว์ ก็คือน้องฮักแพงนั่นเอง ท่านผู้ชมเนาะ ก่อนจะไปเข้าเนื้อเรื่องก็คือว่าขอทักทายสบายดี เอฟซีของน้องฮักแพงก่อนเด้อเนาะ เอฟซีของสาวน้อยลำเพลินโชว์ ช่วงนี้ท่านผู้ชม น้องฮักแพงค่อนข้างว่าบ่ค่อยมีดราม่าอีหยังทั้งหมด เพราะน้องอยู่กับร่องกับรอย และภัยต่างๆ ก็แพ้ภัยไปหมดแล้ว ปัจจุบันนี้บ่สามารถมาเฮ็ดหยังให้น้องฮักแพงได้แล้ว เพราะว่ามีบรรดาพ่อๆ แม่ๆ เอฟซีทั้งหลายคอยเป็นเกราะป้องกัน คอยเป็นเกราะกำบังให้แก่น้องฮักแพง จะมีก็เพียงแต่เอฟซีพ่อฮักแม่ฮักบางท่าน ถืกคนบ่ดี ถืกผู้บ่หวังดีเนาะ มาแคปเอารูป แคปเอาข้อความ แล้วก็เอาไปโพสต์ เอาไปกระทำข่าว เฮ็ดลักษณะคือสร้างความเสียหายๆ แก่พ่อฮักแม่ฮักของน้องฮักแพง เพิ่นก็ได้ออกมาเรียกร้องสิทธิ์อันชอบธรรมของเพิ่นเนาะ แก่ผู้ที่ละเมิดสิทธิ์ของเพิ่น เอาของเพิ่นไปเนาะ เพิ่นก็ว่าให้ลบทันทีทันใด ถ้าบ่มีการลบออก ก็จะดำเนินคดีตามกฎหมาย คันถ้ากรณีเอาไปแล้ว เอาไปเฮ็ดในเชิงสร้างสรรค์ ในเชิงสนับสนุนกันเนาะ แนวเชิงความฮักความแพง เพิ่นก็บ่เดือดบ่ฮ้อน เพิ่นก็บ่ว่าหยัง แต่อันนี้เอาไปแล้ว เอาไปสร้าง ตื่มคำตื่มความ เพื่อเฮ็ดให้คนมาเกลียดมาซังไผจักคนหนึ่ง ฉะนั้นเพิ่นเห็นว่ามันบ่ถูกต้อง เพิ่นจึงออกมาโพสต์เคลื่อนไหวอยู่ในกลุ่มบ้านฮักของน้องฮักแพงนั่นเองเนาะท่านผู้ชมเนาะ แล้วเรื่องราวข่าวสารเกี่ยวกับน้องฮักแพงมันเป็นไปเป็นมาคือจั่งใด เป็นหยังจึงว่าจั่งซั้น ข้อยเลื่อนไปเห็นคลิปคลิปหนึ่งเนาะ จากน้องฮักแพง มื้อนี้ใส่เสื้อสีเขียวใบตองกล้วย ท่านผู้ชมเนาะ กำลังนั่งอยู่ร้านอาหารร้านหนึ่ง ท่านผู้ชม น้องกับฮักแพงน่าจะมีการไลฟ์สด ท่านผู้ชม ต้องมีการไลฟ์สด มันเป็นการไลฟ์สดแน่นอน แล้วมีพ่อๆ แม่ๆ เอฟซีกำลังติดตามน้องอยู่ ปัจจุบันนี้บ่ว่าจะไปอยู่จอกใดแจใด ก็จะมีคนมาทักทายตลอด ท่านผู้ชมเนาะ มีคนมาแสดงความคิดความเห็น มีคนติดตามตลอดเนาะ จนว่าเสนออยากโอนมาลัยให้ ท่านผู้ชมเอ้ย อยากโอนเงินประกอบส่วนให้เป็นมาลัยให้น้องเบิ่งแหม เนาะ กำลังกินข้าว น้องฮักแพงว่า หนูมากินข้าวเด้อ หนูบ่ได้มาไลฟ์สดเกี่ยวกับเรื่องมาลอกมาลัยอิหยังดอกพ่อแม่ ว่าซั่นเด้อ เขาคือสิแม่นบอกให้น้องฮักแพงปักหมุดเพื่ออยากโอนมาลัยให้หรือบ่เนาะ ซึ่งมันเป็นการดีนะท่านผู้ชม แต่ว่าในช่วงขณะนั้นคือน้องฮักแพงมาพักผ่อน น้องยังบ่ได้ลมเรื่องมาลอกมาลัยท่านผู้ชม คือน้องฮักแพงนี่เป็นคนดีอย่างหนึ่ง มีกฎระเบียบอยู่ในโตนะ ถ้าบ่ฮอดชั่วโมงไลฟ์สด น้องก็บ่ยอมปักหมุดแล้วก็ให้พ่อๆ แม่โอนมาลัยมาให้ อันนี้ก็แปลก ปกติถ้าเป็นศิลปินคนอื่นแม่ คันว่าเอฟซีเสนอให้ ฮีบเอาเลย บ่ต้องบ่งบอก บ่ต้องเว้าเรื่องโมงเรื่องยาม เอาเลย เอาเลย แต่ว่าน้องฮักแพงเป็นคนที่ค่อนข้างว่ามีกฎระเบียบอยู่ในโต เป็นคนที่เขาเอิ้นว่ามีสัจจงสัจจะ มีระเบียบ มีกฎระเบียบวินัย บ่ฮอดโมงตัวเองไลฟ์สดก็บ่ยอมเอาเบิ่งแหม คันแม่นเฮานี่ก็สิเอาแหละท่านผู้ชมเนาะ คันแม่นเจบ่าวลาวก็สิเอาแหละเนาะ อยู่ในคลิปน้องฮักแพงก็ตอบเปาะๆ เลย มีคนเสนอว่าจะโอนให้น้องฮักแพงว่า หนูมาทานข้าว หนูบ่ได้มาไลฟ์สด ว่าซั่นเด้ ถ้าใครอยากโอนมาลัยให้ต้องตอนเย็นวันนี้หนูไลฟ์สดแล้วค่อยเข้าไปทักทายกันได้นะ เนี่ย โอ้ย ตาย ท่านผู้ชมเนาะ ไปเบิ่งคลิปนี้ซะก่อนไป คันอันว่าเจบ่าวลาวเว้าตั๋วแม่นความจริง ไปฟังจากปากน้องฮักแพงเลย เอ้า แล้วจึงมาพ้อกันในช่วงต่อไป ไป เอา ผู้แทนโอนเงินมาให้เรา ไม่ต้องโอนค่ะ ไม่ต้องโอนมาลัยมาให้นะคะ มากินข้าว มื้อแลงพุ้นละค่ะ ค่อยสิไลฟ์ร้องเพลงกัน ไม่ต้องโอนมาให้หนู หรือว่าเลี้ยงข้าวคุณหมอ บ่ใส่ เจ้าขอละเนาะ ป้าสนธยา ขอบคุณค่ะ ขอบคุณคุณสนธยานะคะ ค่าข้าว 200 ขอบคุณค่ะ พอดีเดี๋ยวหนูจ่ายให้พี่เอิญด้วย ใช่ เขียวหวานหน่อยปัน เอาผู้ใดโอนเงินมาให้ บ่ต้องโอนค่ะ ไม่ต้องโอนมาลัยมาให้นะคะ มากินข้าว มื้อแลงพุ้นล่ะค่ะ ค่อยสิไลฟ์ร้องเพลงกัน บ่ต้องโอนมาให้หนู หรือว่าเลี้ยงข้าวคุณหมอ บ่ใส่ เจ้ามือขอละเนาะ ป้าสนธยา ขอบคุณค่ะ ขอบคุณคุณสนธยานะคะ ค่าข้าว 200 ขอบคุณค่ะ พอดีเดี๋ยวหนูจ่ายให้พี่เอิญด้วย เห็นกันหรือยังท่านผู้ชม FC ทั้งฝั่งไทยและก็ฝั่งลาว โดยเฉพาะคือ FC ของน้องฮักแพง พวกเจ้าเห็นหรือยัง ได้ยินหรือยัง คลิปนี้จากน้องฮักแพง น่าจะเกิดขึ้นตอนบ่ายๆ นี่นะท่านผู้ชมเนาะ น้องไปกินข้าวสวยบ่ ภาษาลาวเฮา ภาษาไทยเขาสิว่าไปกินข้าวเที่ยงนะท่านผู้ชม บ่ฮู้ว่าเพิ่นไปนำกันจักคน ไปนำแม่บ่ หรือไปนำทีมงานพี่ๆ อ้ายๆ น้องๆ ภายในวงนะ แล้วบ่ฮู้ว่าค่ำคืนนี้นี่ สาวน้อยลำเพลินโชว์มีการแสดงอยู่ไสเนาะ มื้อวานนี่ก็ตกอกตกใจท่านผู้ชม ก็หลายคนก็ดึงเอาไปวิพากษ์วิจารณ์ต่างๆ นานาถึงสาเหตุว่าสาวน้อยลำเพลินโชว์ถูกหยุดกะทันหันเนาะ ถูกยกเลิกงานกะทันหัน เป็นเพราะอิหยังฮู้บ่ บางคนก็เป็นเพราะสาวน้อยลำเพลินโชว์ยังบ่มีโตเด่นโตดัง ยังบ่มีโตสู่วงที่โด่งที่ดัง ที่จะพอให้บรรดาพ่อๆ แม่ๆ ประชาชนแถวนั้นไปซื้อบัตรจองตั๋ว คือเจ้าภาพย้านเจ๊งว่าซั่น ถ้าเอาสาวน้อยลำเพลินโชว์ไป เพราะอิหยังว่าซั่น เพราะว่าคืนก่อนหน้านั้นสาวน้อยเพชรบ้านแพงไปแสดง ขนาดมีโตอุ๋งอิ๋งเป็นโตหลัก แล้วก็มีบอสโจเป็นผู้บริหารดาวเด่น แต่ก็ยังว่าผู้ชมเข้าบ่หลาย บ่ได้ตามเป้าว่าซั่น เขาก็เลยคิดว่าขนาดวงใหญ่บ่ได้ตามเป้า อันวงน้อยสิเอามาให้หยัง ก็เจ๊งหั้นติ ก็เลยยกเลิกกะทันหันว่าซั่นเด้ มียูทูบเบอร์บางท่านเอาไปเฮ็ด มีบางคนเข้ามาคอมเมนต์ แต่ความจริงนั้นมันจะเป็นแนวใดนั้น คือเจเบาลาวบ่ฮู้เนาะ เจเบาลาวก็ว่าสาเหตุที่ยกเลิกนี่มันน่าจะ มันขึ้นกับเจ้าภาพเขาหั้นละ เขาอาจจะมีความคิดส่วนตัวของเขา มีเหตุผลส่วนตัวของเขา อันนั้นแท้เฮาบ่ขอก้าวก่ายเนาะ อีว่าบ่มีหยังโตเด่นโตดัง น้องฮักแพงทุกมื้อนี้ก็ส่ำโตสู่วงแล้ว หมิวนางยักษ์ ละก้อยชาลินี และซ้ำบ่หนำคือป๋อมแปม บุคคลสี่คนนี่นะท่านผู้ชม มาร่วมโตกันแล้ว มันกระโด่งกระด่างบ่แพ้กับวงหนึ่งเลย แต่ว่าก็คือว่าแหละเนาะท่านผู้ชม ผู้เขาบ่มัก เขาก็สิเสี้ยมสิซอ เขาก็สิวิพากษ์วิจารณ์ไปหั้นแหละ แล้วเฮาเป็นคนสาธารณะ มันก็ยอมรับความจริงของเขาวิพากษ์วิจารณ์ ส่วนมันจะเป็นแนวใดนั้น เฮาบ่ฮู้ ต้องไปถามผู้จัดงานเป็นหยังจึงยกเลิก ก็ว่ากันไปเนาะท่านผู้ชมเนาะ พวกเจ้าก็น่าจะเห็นแล้วแหละ เอ้า คันสิว่าฮักแพงบ่โด่งบ่ดัง ไปกินข้าวก็ยังมีคนเสนออยากโอนมาลัยให้ บอกให้ปักหมุดโอนมาลัยให้แน่ มีคนเสนอทั้งๆ ที่น้องฮักแพงบ่ได้ไลฟ์สด มื้อนี้หนูไลฟ์สดเด้อ ชั่วโมงนี้ไลฟ์สด คันพ่อๆ แม่ๆ ผู้ใดเนาะ อยากสนับสนุนค่าข้าวต้มขนม ค่าน้ำนอกน้ำนม ก็โอนมาเป็นมาลัยให้หนูได้เด้อ คันโอเคนางไลฟ์สดแล้วนางว่าแนวนี้แท้โอเคอยู่ อันนี้นางไปไลฟ์สดไปกินข้าวซื่อๆ ออกไปลิ้น แต่มีคนภูมิใจเสนอมาให้ เพราะฉะนั้นแล้วถ้าบ่ดัง จะมีคนฮู้จัก จะมีคนสนับสนุนแบบนี้ซั่นบ่เนาะท่านผู้ชมเนาะ โอเคเนาะ คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย